ఎన్నికల ప్రచారంలో భాగంగా పశ్చిమ బెంగాల్లోని కోల్కతాలో ఉన్న ప్రధాని నరేంద్ర మోదీ ఈ ఉదయం హుగ్లీ నది ఒడ్డున కొంత సమయం ఆహ్లాదకరంగా గడిపారు. అక్కడ స్వయంగా తీసిన కొన్ని చిత్రాలను ఎక్స్ మాధ్యమంలో ప్రధాని పోస్ట్ చేశారు. విద్యాసాగర్ సేతు, ప్రసిద్ధ హౌరా వంతెనను చాలా దగ్గరగా వీక్షించినట్టు మోదీ తెలిపారు. ప్రతి బెంగాలీ హృదయంలో గంగా నదికి అత్యంత ప్రత్యేకమైన స్థానం ఉంటుందని ఈ సందర్భంగా పేర్కొన్నారు. హుగ్లీ నది ఒడ్డున సమయం గడపడం ద్వారా గంగామాతకు కృతజ్ఞతలు తెలిపే అద్భుతమైన అవకాశం తనకు లభించిందని మోదీ హర్షం వ్యక్తం చేశారు. ఈ పర్యటనలో భాగంగా అక్కడ పడవ నడిపే వారితో పాటు మార్నింగ్ వాకర్స్తో ప్రధాని ముచ్చటించారు. పశ్చిమ బెంగాల్ సమగ్ర అభివృద్ధికి, బెంగాలీ ప్రజల శ్రేయస్సుకు తమ ప్రభుత్వం కట్టుబడి ఉందని మోదీ పునరుద్ఘాటించారు.